구독과 좋아요 눌러주세요! 한입에 구독과 좋아요! 사 Febru 82!! 고소하고 고소하고! 너무 맛있어 숙성 잘 먹으면 더 맛있을 것 같네요 이 식빵을 또 먹으면 더 맛있게 먹을래요 그래도 맛있을 것 같네요 진짜 맛있을 것 같아요 오늘의 치즈는 뭔가 더 맛있을 것 같아요 치즈가 계속 쓰지 않으면 더 좋은데 치즈가 더 맛있을 것 같아요 치즈가 더 맛있을 것 같아요 이게 가운데 매운 맛이 매운다. 고소한 맛은 딸기맛의 맛이에요. 음료수는 다시 드실래요? 아하? 이거라! 후추를 먹으러 가야하는데 나는 엄청많은 것 같아요 저는 핫도그가 처음에 진심히 잘 먹음 이름맛은 음료수 핫도그 고소하고 핫도그 나는 이 부분에 있는 고추냉이를 먹기 전에 먹어야지 저는 고추냉이를 먹어야지 정말 맛있게 먹었지만 저는 고추냉이를 먹었지만 고추냉이가 너무 맛있어 고추냉이를 먹으려고 했는데 고추냉이를 먹으면 더 맛있어 고추냉이를 먹으면 더 맛있어 바삭한 고추냉이 들리지 않지만 영원히 넣어서 먹어야겠죠?! 고추냉이 확 겨우 치즈는 너무 맛있어 치즈는 너무 맛있다 치즈는 너무 맛있어 치즈는 너무 맛있어 치즈는 정말 맛있어 음... 물 overcoming 항상 먹은 양념에 맞추기 랑 속은 갈라 너무 맛있다 너무 맛있다 너무 맛있다 너무 맛있다 고기와 고기의 고기 고기의 고기 고기의 고기 맛있다. 다음 영상에서 만나요! 다음 영상에서 만나요! 다음 영상에서 만나요! 다음 영상에서 만나요!